Περιπολοῦ ἂν ποιήσημεν, ὦ ἀνδρές, τὸ τοιοῦτος φουμᾶς ἐμοὶ δικαστὰς περὶ τούτου τοῦ πράγματος γενέσθαι, οἱ ὕπραν φουμὴν αὐτοίσεται τοιαῦτα πεπονθότες. Εὖ γὰρ οἶδ᾽ ὅτι ἔ τὴν αὐτὴν γνώμην περὶ τῶν ἀλλῶν ἔχειται, ἥνπερ περὶ φουμῶν αὐτῶν οὐκ ἀνὴ ἔχωστις οὐκ ἐπὶ τοῖς γεγενεμένοις ἀγανακτοῖαι, ἀλλὰ πάντες ἂν περὶ τῶν τὰ τοιαῦτα ἐπιτηδευόντων τὰς δὲ μιᾶς μικρᾶς φήγοισθε. Καὶ ταῦτα οὐκ ἀνὴ μόνον παρ᾽ φουμὴν φοῦτος ἐγνωσμένα, ἀλλ᾽ ἐν πάσῃ τῇ Ἑλλάδι. Περὶ τούτου γὰρ μόνου τοῦ ἀδικήματος καὶ ἐν δημοκρατίᾳ καὶ ὀλιγαρχίᾳ ἑαυτὴ τιμωρία τοῖς ἀσθενεστάτοις πρὸς τοὺς τὰ μέγιστα δυναμένους ἀποδέδοται, ὥστε τὸν χείριστον τὸν αὐτὸν τυγχάνειν τοὶ βελτίστοι. Οὕτως, ὦ ἀνδρές, ταύτην τὴν ὕβριν ἅπαντες ἄνθρωποι δύνωτάτην φήγουνται. Περὶ μὲν οὖν τοῦ μεγέθους τῆς δὲ μιᾶς ἅπαντες φουμᾶς νομίζω τὴν αὐτὴν διάνοιαν ἔχειν, καὶ οὐδένα οὕτως ὀλιγόρως διακεῖσθαι, ὅστις οἴεται δύνσυν γνώμης τυγχάνειν, ἢ μικρᾶς δὲ μιᾶς ἀξίους φηγεῖται τοὺς τῶν τοιούτων ἔργων αἰτίους. Φήγουμαι δέ, ὦ ἀνδρές, τοῦτό με δὴν ἐπιδείξαι. Ὡς ἐμοὶ χεὸν Ἐρατοσθένης τὴν γυναῖκα τὴν ἐμὴν καὶ ἐκείνην τε διέπτηραι, καὶ τοὺς παῖδας τοὺς ἐμοὺς ἔισκυναι καὶ ἐμῇ αὐτὸν ὕβρισεν εἰς τὴν οἰκίαν τὴν ἐμὴν ἴσιον. Καὶ οὔτε ἔκτρα ἐμοὶ καὶ ἐκείνοι οὐδεμίαιν πλὴν ταύτης, οὔτε χρημάτων φαίνικα ἔπραξα ταῦτα, ἵνα πλούσιος ἐκπενήτως γενώμαι, οὔτε ἄλλου κέρδους οὐδενός, πλὴν τῆς κατὰ τοὺς νόμους τιμωρίας. Ἐγὼ τοῖν οὖν ἐξ ἀρχῆς φουμὴν ἅπαντα ἐπιδείξω τὰ ἐμαυτοῦ πράγματα, οὐδὲν παραλείπων, ἀλλὰ λέγων τὰ ἀληθῆ. Ταύτην γὰρ ἐμαυτοὶ μόνην φήγουμαι σωτηρίαν, ἐὰν φουμὴν εἶπὴν ἅπαντα δυνηθῶ τὰ πεπραγμένα. Ἐγὼ γὰρ, ὦ Ἀθηναῖοι, ἐπείδη ἔδοξ᾽ ἐμοι γῆμαι καὶ γυναῖκα ἠγαγόμην εἰς τὴν οἰκίαν, τὸν μὲν ἄλλον χρόνον οὕτω διεκείμην, ὥστε μήτε λουπῆν, μὴ τελείαν ἐπικείνῃ εἶναι ὅτι ἂν ἐθήλῃ ποιεῖν, ἐφύλαττόν τε ὡς φοϊόν τε ἦν, καὶ προσηχὸν τὸ νοῦν ὡς προηκόσιν. Ἐπείδη δ᾽ ἐμοὶ παιδίον γίγνεται, ἐπίστευον ἤδη, καὶ πάντα τὰ ἐμαυτοῦ ἐκείνῃ παρέδωκα, φηγούμενος ταύτην οἰκειότητα μεγίστην εἶναι. Ἐν μὲν οὖν τοὶ πρώτοι χρόνοι, ὦ Ἀθηναῖοι, πασῶν ἦν βελτίστῃ, καὶ γὰρ οἰκονόμος δεινὴ καὶ φειδόλος ἀγαθὴ καὶ ἀκριβῶς πάντα διοικοῦσα. Ἐπείδη δ᾽ ἐμοὶ φημῆτέρ ἐτελεύτησι, πάντων τῶν κακῶν ἀποθανοῦσα αἰτία μοι γεγέννηται. Ἐπεφορὰν γὰρ αὐτῇ ἀκολουθήσασα φημὶ γυνή, ὑπὸ τούτου τοῦ ἀνθρώπου ὀφθῆσα χρόνοι διαφθείρεται. Ἐπιτηρῶν γὰρ τὴν τράπειναν τὴν εἰς τὴν ἀγορὰν βαδίζουσαν, καὶ λόγους προσπέρων ἀπόλεσεν αὐτήν. Πρῶτον μὲν οὖν, ὦ ἀνδρές, δὴ γὰρ καὶ ταῦτ᾽ φουμὴν διηγήσασθαι, οἰκίδιον ἔστι μοι διπλοῦν, εἰς ἃ ἔχων τάνω τὸ εἰς κάτω κατὰ τὴν γυναικονίτιν καὶ κατὰ τὴν ἀνδρονίτιν. Ἐπείδη δ᾽ τὸ παιδίον ἐγένετο φημήν, φημῆτερ αὐτὸ ἐθήλασδεν. Ἵνα δέ μὴ, ὅποτε λούσθαι δέοι, κινδυνεύῃ κατὰ τῆς κλίμακος καταβαίνουσα, ἐγὼ μὲν ἄνω διητώμην, αἱ δὲ γυναῖκες κάτω. Καὶ οὕτως ἤδη συνηθισμένον ἦν, ὥστε πολλάκις φὴ γυνὴ ἀπῆε κάτω, καθευδήσουσα ὡς τὸ παιδίον, ἵνα τὸν τιθὸν αὐτοὶ διδοὶ καὶ μὴ βοαῖ. Καὶ ταῦτα πολλοῦν χρόνον οὕτως ἐγίγνετο, καὶ ἐγὼ οὐδέποτε ὑπόπτευσα, ἀλλ᾽ οὕτως ἡλιθίως διεκείμην, ὥστε οἴμην τὴν ἐμαυτοῦ γυναῖκα πασῶν σωφρονεστάτην εἶναι τῶν ἐν τῇ πόλει. Προϊόντος δὲ τοῦ χρόνου, ὦ ἀνδρές, φῆκον μὲν ἀπροσδοκήτως ἐξ ἀγροῦ, μετὰ δὲ τὸ δεῖπνον τὸ παιδίον ἐβόα καὶ ἐδυσκόλυνεν, ὑπὸ τῆς τραπείνης ἐπίτηδες λυπούμενον ἵνα ταῦτα ποιῇ, ὃ γὰρ ἄνθρωπος ἔντον ἦν, ὕστρων γὰρ ἅπατα ἐπυτώμην. Καὶ ἐγὼ τὴν γυναῖκα πηαίναι ἐκέλευον, καὶ δοῦναι τοι παιδίοι τὸν τιτοῦν, ἵνα παύσῃ ταὶ κλάων. Ἡ δὲ τὸ μὲν πρῶτον οὐκ ἔθελεν, ὡς ἀνασμέναι με ὥρᾳ κουίᾳ ἕκον τὰ διὰ χρόνου. Ἐπείδε δ᾽ ἐγὼ ὀργιζόμην καὶ ἐκέλευον αὐτὴν ἀπηαίνει, ἵνα σοῦ γε, ἐπχή, περάῃς ἐν ταῦθ᾽ τὴν παιδίσκην, καὶ πρότερον δὲ μεθύων ἥλκεις αὐτήν. Κἀγὼ μὲν ἐγέλων, ἐκαίνε δὲ ἀναστᾶσα καὶ ἀπηοῦσα προστίθεσι τὴν θύραν, προσποιουμένη παίζειν καὶ τὴν κλεῖν ἐπχέλκεται. Κἀγὼ μὲν τοῦτον οὐδὲν ἐνθυμούμενος οὐδ᾽ ὑπονοῶν ἐκάθευδον ἄσμενος, ἕκον ἐξ ἀγροῦ. Ἐπείδε δ᾽ ἐν πρὸς ἡμέραν ἥκειν ἐκαίνε καὶ τὴν θύραν ἀνέωξεν. Ἐρωμένου δέ μου τί χαὶ θύραι νύκτορ ψωφοῖεν, ἔπχασκε τὸν λύχνον ἀποσβεσθῆναι τὸν παρὰ τοὶ παιδίοι, ἔτα ἐκ τῶν γειτόνων ἐνάψασθαι. Ἐσιώπων ἐγὼ καὶ ταῦθ᾽ οὕτως ἔχειν ἡγούμην. Ἔδοξε δέ μοι ὁ ἄνδρες τὸ πρόσωπον ἐψιμυθιώσθαι τοῦ ἀδελφοῦ τεθνεώτος οὔπο τριάκοντ᾽ ἡμέρας. Ὅμως δ᾽ οὐδ᾽ οὕτως οὐδὲν εἶπον περὶ τοῦ πράγματος, ἐξελθὼν οἰκόμην ἔξω σιωπῇ. Μετὰ δὲ ταῦτα ὁ ἄνδρες χρόνου μεταξ οὐ διαγενομένου καὶ ἐμοῦ πολλοῦ ἀπολελεημένου τὸν ἐμαυτοῦ κακόν, προσέρχεταί μοι τις πρεσβύτης ἄνθρωπος, ὑπογυναικὸς ὑποπεμφθῆσα, γυναικένος ἐμοίχευεν, ὡς ἐγὼ ὕστερον ἤκουον. Αὐτὴ δὲ ὀργιζομένη καὶ ἀδικήσθαι νομιζοῦσα, ὅτι οὐκέτι ὁμοίως ἐφοίτα παρ᾽ αὐτήν, ἐφύλαττεν ἕως ἐξεεύρεν ὅτι ἦ τὸ αἴτιον. Προσελθοῦσα οὖν μοι ἐγγὺς ἡ ἄνθρωπος τῆς οἰκίας τῆς ἐμῆς ἐπιτεροῦσα, εὐφείλητε, ἐπχή, μηδ᾽ ἐμιαὶ πολλουπραγμοσύνῃ προσεληλουθέναι με νόμιζαι πρὸς σέ. Ὁ γὰρ ἀνὴρ ὁ ὑβρίζων ἐσὲ καὶ τὴν σὴν γυναῖκα ἐκθρώσων ἡμῖν τυγχάνει. Ἐὰν οὖν λάβῃς τὴν θεράπαιναν τὴν εἰς ἀγορὰν βαδίζουσαν καὶ διακονοῦσαν ὑμῖν καὶ βασανίσῃς, ἅπαντα παύσῃ. Ἔστι δέ, ἐπχή, Ἐρατοσθενὴς ὁ ἔθεν ὁ ταῦτα πράττων, ὃς οὐ μόνον τὴν σὴν γυναῖκα διέφθαρκεν, ἀλλὰ καὶ ἄλλας πολλάς· ταύτην γὰρ τὴν τέκνιν ἔχει. Ταῦτα εἰποῦσα ὁ ἄνδρες ἐκείνη μὲν ἀπελάγη, ἐγὼ δὲ οὐθέως ἐτερατώμην, καὶ πάντα μου εἰς τὴν γνώμην εἰσήγη, καὶ μεστὸς ἦν ὑποψίας, ἐνθυμούμενος μὲν ὡς ἀπεκλείσθην ἐν τῇ δωματίῳ, ἀναμιμνησκόμενος δέ, ὅτι ἐν ἐκείνῃ τῇ νυκτὶ ἐψώφη ἡ μέταυλος θύρα καὶ ἡ αὐλῆος, οὐδέποτε γένετο, ἔδοξέ τε μοι ἡ γυνὴ ἐψιμυθιώσθαι. Ταῦτα μου πάντα εἰς τὴν γνώμην εἰσήγη, καὶ μεστὸς ἦν ὑποψίας. Ἐλθὼν οἶκα δέ, ἐκέλευον ἀκολουθεῖν μοι τὴν θεράπαιναν εἰς τὴν ἀγοράν. Ἀγαγὼν δ᾽ αὐτὴν ὡς τὸν ἐπιτηδέων τινα, ἔλεγον ὅτι ἐγὼ πάντα ἦν πεπεισμένος τὰ γιγνόμενα ἐν τῇ οἰκίᾳ. Σοὶ οὖν, ἐπχήν, ἔξεστι δοῖν ὁπότερον βούλῃ χελέσθαι, ἢ μαστιγωθῆσαν εἰς μύλλωνα ἔμπεσιν καὶ μηδέποτα παύσασθαι κακοῖς τοιούτοις συνεχομένην, ἢ κατειποῦσαν ἅπαντα τὰ ἀλεθῆ, μηδὲν παθεῖν κακόν, ἀλλὰ συγγνώμης παρ᾽ ἐμοῦ τυχεῖν τῶν ἡμαρτημένων. Ψεύσῃ δὲ μηδέν, ἀλλὰ πάντα τὰ ἀλεθῆ λέγε. Κἀκείνη τὸ μὲν πρῶτον ἔξαρνος ἦν, καὶ ποιεῖν ἐκέλευεν ὅτι βούλομαι, οὐδὲν γὰρ ἴδεναι. Ἐπείδε δ᾽ ἐγὼ ἐμνήσθην Ἐρατοσθένους πρὸς αὐτήν, καὶ εἶπον ὅτι οὕτως ὁ φοιτών ἡ πρὸς τὴν γυναῖκα, ἐξεπλάγη ἡγησαμένη με πάντα ἀκριβῶς ἐγνωκέναι. Καὶ τότε ἤδη πρὸς τὰ γόνατά μου πεσοῦσα, καὶ πίστιν παρ᾽ ἐμοῦ λαβοῦσα μηδὲν πείσεσθαι κακόν, κατηγόρει πρῶτον μὲν ὡς μετὰ τὴν ἐκφορὰν αὐτῇ προσίοι, ἐπείτα ὡς αὐτὴ τελευτῶσα εἰς ἀγγείλῃ καὶ ὡς ἐκείνη τοὶ χρόνοι πιστῇ, καὶ τὰς ἐσόδους χοῖς τρόποις προσίοιτο, καὶ ὁς θεσμοφορίοις ἐμοῦ ἐναγροίοντος οἴκτῳ ἐς τὸ ἱερὸν μετὰ τῆς μητρὸς τῆς ἐκείνου, καὶ τὰ ἄλλα τὰ γενόμενα πάντα ἀκριβῶς διηγήσατο. Ἐπεὶδ᾽ ἤδη πάντα ἔρητο αὐτῇ, εἶπον ἐγώ· ὅπως τὸ εἶναι ταῦτα μηδεὶς ἀνθρώπων πεύσεται, ἦ δέ με, οὐδὲν σοι οἰκούριον ἔσται τὸν πρὸς ἐμ᾽ ὁμολογημένον. Ἀξιώδης σὴ παυτοφόροι ταῦτά μοι ἐπιδεῖξαι. Ἐγὼ γὰρ οὐδὲν δέομαι λόγον, ἀλλὰ τὸ ἔργον φανερὸν γενέσθαι, ἥπερ οὗτος ἔχει. Ὁμολόγει ταῦτα ποιήσειν, καὶ μετὰ ταῦτα διεγένοντο ἡμέραι τέσσαρες ἢ πέντε. Ὡς ἐγὼ μεγάλοις ὑμῖν τεκμηρίοις ἐπιδείξω. Πρῶτον δὲ διηγήσασθαι βούλομαι τὰ πραχθέντα τῇ τελευταίᾳ ἡμέρᾳ. Σώστρατος ἦν μοι ἐπιτήδειος καὶ φίλος. Τοῦτοι, χιλίου δὲ δουκότος, εἴοντι ἐξ ἀγροῦ ἀπήνθησα. Εἰδὼς δ᾽ ἐγὼ ὅτι τήνι γαῦτα ἀφηγμένος οὐδὲν ἂν καταλείψω τῷ οἴκῳ τῶν ἐπιτηδείων, ἐκέλευον συνδειπνεῖν, καὶ ἐλθόντες οἴκαδε ὡς ἐμὲ ἀναβάντες εἰς τὸ ὑπερᾷον ἐδειπνοῦμεν. Ἐπεὶδ᾽ ἤδη καλῶς αὐτοῖ εἶχεν, ἐκεῖνος μὲν ἀπιῶν οἴκετο, ἐγὼ δὲ κάθευδον. Ὁ δ᾽ Ἐρατοσθενὴς ὁ ἄνδρες εἰσέρχεται, καὶ ἡ θεράπαινα ἐπεγέρασά με εὐθύσφρασδη ὅτι ἔνδον ἐστί. Κἀγὼ εἶπον ἐκείνῃ ἐπιμελήσθαι τῆς θύρας, καταβάσιό ποι ἐξέρχομαι, καὶ ἀφικνοῦμαι ὡς τὸν καὶ τόν, καὶ τοὺς μὲν ἔνδον κατέλαβον, τοὺς δὲ οὐκ ἐπιδημοῦντας φεύρον. Παραλαβὼν δ᾽ ὡς φοίοντειν πλήστους ἐκ τῶν παρόντων ἐβάδισδον, καὶ δάιδας λαβόντες ἐκ τοῦ ἐγκούτατα καπηλαίου εἰσερχόμεθα, ἀνεῳγμένοις τῆς θύρας καὶ οὔπο τις ἀνθρώπου παρεσκευασμένοις. Ὦσάντες δὲ τὴν θύραν τοῦ δωματίου, οἱ μὲν πρῶτοι εἰσιόντες ἔτι εἴδομεν αὐτὸν κατακείμενον παρὰ τῇ γυναικί, οἱ δ᾽ ὕστερον ἐν τῇ κλίνῃ γυμνὸν χεστηκότα. Ἐγὼ δ᾽ ὁ ἄνδρες πατάξας καταβάλλω αὐτόν, καὶ τὸ χεῖρ᾽ περιαγαγὼν εἰς τ᾽ ὅπισθεν, καὶ δέσας ἐρώτων διὰ τείχου βρύσδι εἰς τὴν οἰκίαν τὴν ἐμὴν εἰσιῶν. Κἀκεῖνος ἀδικεῖν μὲν ὁμολόγει, ἐν τε βόλει δὲ καὶ ἱκέτευε μὴ ἀποκτείναι, ἀλλ᾽ ἀργύριον πράξασθαι. Ἐγὼ δ᾽ εἶπον ὅτι οὐκ ἐγώ σε ἀποκτενῶ, ἀλλ᾽ ὁ τῆς πόλεως νόμος, ὃν σου παραβαίνων περιελάττωνος τὸν χηδονὸν ἐποιήσω, καὶ μᾶλλον φίλου τοιούτων ἁμάρτημα ἐξαμαρτάνειν εἰς τὴν γυναῖκα τὴν ἐμὴν καὶ εἰς τοὺς παῖδας τοὺς ἐμοὺς, ἢ τοῖς νόμοις πείθεσθαι καὶ κόσμιος εἶναι. Οὗτος ὁ ἄνδρες ἐκεῖνος τοῦτον ἔτυχεν, ὃν πρὸς οἱ νόμοι κελεύσῃ τοῦστα τοιαῦτα πράττοντας. Οὐκ εἰσαρπασθεὶς ἐκ τῆς ὁδοῦ, οὐδ᾽ ἐπὶ τὴν ἑστίαν καταφυγὼν, ὥσπερ οὗτοι λέγουσι. Πῶς γὰρ ἂν ὅστις ἐν τοῖ δωματίῳ πληγὴς κατέπεσεν εὐθύς, περιέστρεψα δ᾽ αὐτοῦ τὸ χεῖρ᾽, ἔνδον δ᾽ ἦσαν ἄνθρωποι τοσοῦτοι, οὓς διαφυγεῖν οὐκ ἐδύνατο, οὔτε σίδηρον οὔτε ξύλον οὔτε ἄλλο οὐδὲν ἔχων, οἷ τούς εἰσελθόντας ἂν ἐμύνατο. Ἀλλ᾽ ὁ ἄνδρες, οἷ με καὶ ὑμᾶς ᾀδέναι, ὅτι οἱ μὴ τὰ δίκαια πράττοντες οὐκ ὁμολογοῦσι τοὺς ἐχθροὺς λέγειν ἀληθῆ, ἀλλ᾽ αὐτοὶ ψευδόμενοι καὶ τὰ τοιαῦτα μηχανόμενοι ὀργὰς τοῖς ἀκούσῃ κατὰ τῶν τὰ δίκαια πραττόντων παρασκευάζουσι. Πρῶτον μὲν οὖν ἀνάγνωθι τὸν νόμον. Νόμος. Οὐκ ἐμφισβήτει ὁ ἄνδρες, ἀλλ᾽ ὁμολόγει ἀδικεῖν, καὶ ὅπως μὲν μὴ ἀποθάνει, ἐν τε βόλει καὶ ἱκέτευεν, ἀποτείνειν δὲ ἕτοιμος ἦν χρήματα. Ἐγὼ δὲ τοὶ μὲν ἐκείνου τιμήματι οὐ συνεχώρουν, τὸν δὲ τῆς πόλεως νόμον ἠξίουν εἶναι κυριότερον, καὶ ταύτην ἔλαβον τὴν δίκην, ἣν ὑμεῖς δικαιοτάτην εἶναι ἡγησάμενοι τοῖς τὰ τοιαῦτα ἐπιτηδεύσιν ἐτάξατε. Καί μοι ἀνάβητε τούτον μάρτυρες. Μάρτυρες. Ἀνάγνωτι δέ μοι καὶ τοῦτον τὸν νόμον τὸν ἐκ τῆς τήλης τῆς ἐξαρείου πάγου. Νόμος. Ἀκούετε, ὦ ἄνδρες, ὅτι αὐτοὶ τοὶ δικαστηρίοις τοῖς ἐξαρείου πάγου, χοὶ καὶ πατριόν ἐστι, καὶ ἐφ᾿ ἡμῶν ἀποδέδοται τοῦ φόνου τὰς δίκας δικάζειν, διαρρήτην ἤρη ταὶ τούτου μὴ καταγιγνώσκειν φόνον, ὃς ἂν ἐπιδάμαρτιταὶ ἑαυτοῦ μυχὸν λαβὼν ταύτην τὴν τιμωρίαν ποιήσηται. Καὶ οὗτος φοδρὰ ὀνομαθέτης ἐπὶ ταῖς γαμεταῖς γυναιξὶ δίκαια ταῦτα ἡγήσατο εἶναι, ὥστε καὶ ἐπὶ ταῖς παλλακαῖς ταῖς ἐλαττόνος ἀξίαις τὴν αὐτὴν δίκην ἐπεθῆκε. Καὶ τοὶ δῆλον ὅτι ἥτινα ἤχη ταύτης μῆσδο τιμωρίαν ἐπὶ ταῖς γαμεταῖς, ἐποίησεν ἄν. Νοῦν δὲ οὐκ οἴαστον ταύτοις ἰσχυροτέραν ἐπικείναις ἐξεὑρεῖν, τὴν αὐτὴν καὶ ἐπὶ ταῖς παλλακαῖς ἠξίωσι γίγνεσθαι. Ἀνάγνωτι δέ μοι καὶ τοῦτον τὸν νόμον. Νόμος. Ἀκούετε, ὦ ἄνδρες, ὅτι κυλεύει ἔαν τις ἀνθρώπων ἐλεύθερον ἢ παῖδα ἀισχύνει βίαι, διπλὴν τὴν βλάβην ὀφείλειν. Ἐὰν δὲ γυναῖκα ἐφ᾿ ἅσπερ ἀποκτείνειν ἔξεστιν, ἐν τοῖς αὐτοῖς ἐνέχεσθαι. Οὗτος, ὦ ἄνδρες, τοὺς βιαζομένους ἐλαττόνος δημίας ἀξίους ἡγήσατο εἶναι ἢ τοὺς πέθοντας. Τὸν μὲν γὰρ θάνατον κατέγνω, τοῖς δὲ διπλὴν ἐποίησε τὴν βλάβην. Ἡγούμενος τοὺς μὲν διαπραττομένους βίαι ὅπω τὸν βιασθέντον μισεῖσθαι. Τοὺς δὲ πέσαντας οὗτος αὐτῶν τὰς ψυχὰς διαπτήρειν, ὥστ᾿ οἰκιωτέρας αὐτοῖς ποιεῖν τὰς ἀλλοτρίας γυναῖκας ἢ τοῖς ἀνδράσι, καὶ πᾶσαν ἐπικένοις τὴν οἰκίαν γεγονέναι, καὶ τοὺς παῖδας ἀδήλους εἶναι ὁποτέρων τυγχάνου συνόντες, τῶν ἀνδρῶν ἢ τῶν μυχῶν. Ἀντ᾿ ὃν ὁ τὸν νόμον τιθὴς θάνατον αὐτοῖς ἐποίησε τὴν δημίαν. Ἐμοῦ τοίνυν, ὦ ἄνδρες, οἱ μὲ νόμοι οὐ μόνον ἀπεγνωκότες εἰσι μὴ ἀδικεῖν, ἀλλὰ καὶ κεκελευκότες ταύτην τὴν δίκην λαμβάνειν. Ἐν ὑμῖν δ᾿ ἐστι πότερον κριτοῦ τοὺς ἰσχυροὺς ἢ μηδενὸς ἀξίους εἶναι. Ἐγὼ μὲν γὰρ εἶμαι πάσας τὰς πόλεις διὰ τοῦτο τοὺς νόμους τίθεσθαι, ἵνα περὶ ὧν ἂν πραγμάτων ἀπορῶμεν, παρὰ τούτους ἐλθόντες σκεψώμεθα ὅτι ἡμῖν ποιητέον ἐστιν. Οὗτοι τοίνυν περὶ τῶν τοιούτων τοῖς ἀδικουμένοις τοιαύτην δίκην λαμβάνειν παρακελεύονται, οἷς ὑμᾶς ἀξιῶ τὴν αὐτὴν γνώμην ἔχειν. Ἦ δὲ μὴ, τοιαύτην ᾄδειαν τοῖς μυχοῖς ποιήσεται, ὥστε καὶ τοὺς κλέπτας ἐπαρῆτε πάσχειν μυχοὺς εἶναι, εὔ᾿ δότας ὅτι ἐὰν ταύτην τὴν αἰτίαν περὶ ἑαυτῶν λέγωσι, καὶ ἐπὶ τούτοις πάσχωσιν εἰς τὰς ἀλλοτρίας οἰκίας εἰσιέναι, οὐδεὶς αὐτῶν ἅψεται. Πάντες γὰρ ἴσονται ὅτι τοὺς μὲ νόμους τῆς μυχείας χαίρειν ἐὰν δῇ, τὴν δὲ ψήφον τὴν ὑμετέραν διέναι. Αὕτη γάρ ἐστι πάντων τῶν ἐν τῇ πόλει κυριωτάτη. Σκέψασθε δέ, ὦ ἄνδρες, κατηγοροῦσι γάρ μου, ὡς ἐγὼ τὴν τράπαιναν ἐν ἐκείνῃ τῇ ἡμέρᾳ μετελθεῖν ἐκέλευσα τὸν νεανίσκον. Ἐγὼ δέ, ὦ ἄνδρες, δίκαιον μὲν ἂν ποιεῖν ἡγούμην, οἵτινι οὖν τρόποι τὸν τὴν γυναῖκά τιν ἐμὴν διαπτήραντα λαμβάνων. Ἦμεν γὰρ λόγων ἠρημένων, ἔργου δὲ μηδενὸς γεγενημένου μετελθεῖν ἐκέλευον ἐκεῖνον, ἦ δίκων ἄν; Ἦ δ᾿ ἤδη πάντων διαπεπραγμένων καὶ πολλάκις εἰσεληλουθότος εἰς τὴν οἰκίαν τὴν ἐμήν, οἵτινοι οὖν τρόποι ἐλάμβανον αὐτῶν, σωφρονεῖν ἂν ἐμ᾿ αὐτῶν ἡγούμην. Σκέψασθε δέ ὅτι καὶ ταῦτα ψεύδονται, ῥαιδίως δὲ κτῶνδ᾿ γνώσεσθε. Ἐμοὶ γάρ, ὦ ἄνδρες, ὅπερ καὶ πρότερον εἶπον, φίλος ὢν Σώστρατος καὶ οἰκίως διακύμνος, ἀπαντήσας ἐξ ἀγροῦ περὶ ἡλίου δουσμᾶς συνεδείπνει, καὶ ἐπειδὴ καλῶς ἤχην αὐτοὶ, ἀπιῶν οἴκετο. Καὶ τοὶ πρῶτον μὲν, ὦ ἄνδρες, ἐνθυμήθητε, ὅτι ἐν ἐκείνῃ τῇ νυκτὶ ἐγὼ ἐπεβούλευον Ἐρατοσθένη, Πατρὸν ἕν μοι κρητὸν αὐτοὶ φτερῶτι δείπνειν, ἢ τὸν συνδειπνήσοντά μοι εἰσαγαγεῖν. Οὕτω γὰρ ἀμφίτων ἐτόλμησεν ἐκεῖνος εἰσελθεῖν εἰς τὴν οἰκίαν. Ἦτα δοκῶ ἄνφ᾽ ὑμῖν τὸν συνδειπνοῦντα ἁφὴς μονὸς καταλειφθῆναι καὶ ἐρήμως γενέσθαι, ἢ κλεύειν ἐκεῖνον μῆναι, σὺν ἀμετ᾽ ἐμοῦ τὸν μυχὸν ἐτιμωρεῖτο. Ἐπεὶτα ὁ ἄνδρες οὐκ ἂν δοκῶ ἐφ᾽ ὑμῖν τοῖς ἐπὶ τῇ δέοις μετ᾽ ἡμέραν παραγγεῖλαι, καὶ κλεῦσαι αὐτοὺς συλλεγεῖναι εἰς οἰκίαν τῶν φίλων τὴν ἐγγουτάτῳ. Μᾶλλον ἦ ἐπειδὴ τάχιστα εἰσθόμην τις νυκτὸς περιτρέχειν, οὐκ εἰδὼς σών τινα οἶκοι καταλείψομαι καὶ σών τινα ἔξω. Καὶ σῶς ἀρμόδιον μὲν καὶ τὸν δεῖνα ἦλθον οὐκ ἐπιδημοῦντας, οὐ γὰρ εἴδε· φετέρους δὲ οὐκ ἔνδον ὄντας κατέλαβον, σοὺς δὲ φοίως τε λαβὼν ἐβάδιζον. Καὶ τοὶ γῆ ᾗ προεἴδε, οὐκ ἂν δοκῶ ἐφ᾽ ὑμῖν καὶ θράπαντας παρασκευάσασθαι καὶ τοῖς φίλοις παραγγεῖλαι, σὺν σῶς ἀσφαλέστατα μὲν αὐτὸς εἰσεῖα. Τί γὰρ εἴδε ἔ τι κἀκεῖνος εἶχε σιδήριον; Σῶς μετ᾽ ἀπλήστων δὲ μαρτύρων τὴν τιμωρίαν ἐποιοῦμεν. Νοῦν δ᾽ οὐδὲν εἰδὼς τῶν ἐσομένων ἐκείνῃ τῇ νυκτὶ, σοὺς φοίως τε παρέλαβον. Καὶ μοι ἀνάβητε τούτων μάρτυρες. Μάρτυρες. Τῶν μὲν μαρτύρων ἀκηκόατε, ὦ ἄνδρες. Σκέψασθε δὲ παρ᾽ ὑμῖν αὐτοῖς οὕτως περὶ τούτου τοῦ πράγματος, ζητοῦντες ἥ τίς ἐμοι καὶ Ἐρατοσθένῃ ἔχθρα ποποτε γεγένηται πλὴν ταύτης· οὐδεμίαν γὰρ εὑρήσετε. Οὔτε γάρ σοι κωφαντὸν γραφᾶς με ἐγράψατο, οὔτε ἐκβάλλειν ἐκ τῆς πόλεως ἐπεχείρησεν, οὔτε ἰδίας δίκας ἐδικάζετο, οὔτε συνείδη κακὸν οὐδέν, σῶ ἐγὼ δέ Διὸς μή τις πύθηται ἐπιθύμουν αὐτὸν ἀπολέσαι, οὔτε ταῦτα διεπράξαι μήν, ἤλπις δ᾽ ὧν παθὲν χρήματα λήψεσθαι. Ἔνιοι γὰρ τοιούτων πραγμάτων σένεκα θάνατον ἀλλήλοις ἐπιβουλεύουσι. Τοσοῦτο τοῖνιν δὲ ἢ λοιδορία ἢ παροινία ἢ ἄλλη τις διαφορὰ σ᾽ ἡμῖν γεγονέναι, σῴστε οὐδὲ σεωρακώσῃ τὸν ἄνθρωπον ποποτε πλὴν ἐν ἐκείνῃ τῇ νυκτί. Τίαν οὖν βουλόμενος ἐγὼ τοιούτων κινδύνων ἐκινδύνευον, ἦ μὴ τὸ μέγιστον τῶν ἀδικημάτων ἦ ὑπ᾽ αὐτοῦ ἠδικημένος; Ἐπεὶτα παρακαλέσας αὐτῶς μαρτύρας εἰσέβουν, ἐξ ὧν μοι, ἦ πραδίκως ἐπιθύμουν αὐτὸν ἀπολέσαι, μηδένα μοι τούτων συνειδέναι. Ἐγὼ μὲν οὖν, ὦ ἄνδρες, οὐκ ἰδίαν σούπερ ἐμαυτοῦ νομίζω ταύτην γενέσθαι τὴν τιμωρίαν, ἀλλ᾽ σούπερ τῆς πόλεως ἁπάσης. Σοὶ γὰρ τοιαῦτα πράττοντες, σωρώντες φοία τὰ ἄθλα πρόκειται τῶν τοιούτων ἁμαρτημάτων, σοὶ τὸν εἰς τοὺς ἄλλους ἐξαμαρτήσονται, ἐὰν καὶ σ᾽ ὑμᾶς σωρῶσι τὴν αὐτὴν γνώμην ἔχοντας. Ἦ δ᾽ ἐμὲ πολὺ κάλλιον τοὺς μὲν κειμένους νόμους ἐξαλείψαι, φετέρους δὲ θῆναι σοίτινες τοὺς μὲν φυλάττοντας τὰς σεαυτῶν γυναῖκας ταῖς δημίαις δημιώσουσι, τοῖς δὲ βουλομένοις εἰς αὐτὰς ἁμαρτάνειν πολλὴν ἄδειαν ποιήσουσι. Πολὺ γὰρ οὕτω δικαιότερον, ἦ ὑπὸ τῶν νόμων τοὺς πολίτας ἀνεδρεύεσθαι, σοὶ κλεύσι μὲν, ἐάν τις μυχὸν λάβῃ, σωτίαν οὖν βούληται χρήσθαι. Σοὶ δ᾽ ἀγῶνες δεινότεροι τοῖς ἀδικουμένοις κατεστήκασιν, ἢ τοῖς παρὰ τοὺς νόμους τὰς ἀλλοτρίας καταἰσχύνουσι γυναῖκας. Ἐγὼ γὰρ νοῦν καὶ περὶ τοῦ σώματος καὶ περὶ τῶν χρημάτων καὶ περὶ τῶν ἄλλων ἁπάντων κινδυνεύω, σ᾽ ὅτι τοῖς τῆς πόλεως νόμοις ἐπιθόμην.